아프다. 아프다 아프다. 아이고. 시동 잘 걸리네 진짜 이거는. 시동이 잘 걸려. 자, 여기는 이제 조경업체들이 이렇게 소나무를 마을 빈 땅에다가 이렇게 심어 놨습니다. 근데 나무들이 이제 죽어나가는 나무들이 중간중간에 생기거든요. 자, 이렇게 굴려가지고, 네. 경계에다가 실도록 하겠습니다. 자, 이제 실어봅시다. 헛두셋, 헛두셋. 오이야. 자, 우리 와이프 일 잘해요. 엄청 잘해요. 웬만한 남자들보다 일 잘합니다. 그거 들어 올릴 수 있어? 야, 잘 세워놨네 아주. 네. 자, 우리 나무하는 시골 안악내 라오스 안악내 나무하러 왔습니다. 어땠어요? 안 힘들어요? 다쳤어요? 그래. 조금 까졌어요? 예. 진짜 됐다. 아빠 이거 뭐야? 나는 힘이 없고 많다. 아, 죽겠다. 아, 허리. 아, 허리. 운동해 애기. 끝. 잘했어요. 아저씨, 겨울에 따뜻하게 보내려면 겨울에 따뜻하게 보내려면 이렇게 나무를 많이 해 놔야 됩니다. 기름을 떼면 무슨 기름값 많이 올라가지고 돈이 많이 드니까 아버지는 항상 이렇게 매년 나무를 엄청나게 많이 하셔가지고 나무를 주로 떼십니다. 기름보일러는 거의 샤워할 때만 쓰고 있습니다. 자, 안 힘들어 미야? 여기 얼굴 한번 보여줘봐. 힘들어. 안 힘들어? 응. 진짜? 그럼 미야 계속해. 미야 계속해. 이야. 할아버지 체인서야? 아니요? 원래 개미 같아 개미. 개미 엄청 많네. 와, 작은 개미들 엄청 많네. 이거 뭐야? 어디.
아빠 이거 봐 달팽이야. 오씨 달팽이 잡고 보자. 손 보여줘봐 손. 이 징그럽다. 징그러워? 이거, 손으로 만졌잖아 근데. 이거 뭐야? 달팽이 맞아. 네. 이거는 민달팽이야 민달팽이. 등이 없잖아. 거북이처럼 뒤에 없잖아. 그게 더 좋아요? 굴리는 거보다? 와. 달팽이야 달팽이. 아버지 달팽이 있어요 달팽이. 자, 남편은 이렇게 촬영하고 와이프는 일하고 참 멋있는 좋은 남편입니다. 네, 그치? 남편은 타이 비디오하고 미아는 헤디학하고 어때? 어? 쓰나? 오호 ค่อยบอกเอาเสื้อ 조심해 มาให้ค่อย 조심해. 그래 가져왔잖아. เอามาอย่างค่อยเห็นแล้วแหละ 가져왔잖아. 그거는 솔방울이에요. 솔방울. 솔방울. 아빠 손 잡아. 그러면 이거 얼마 저 아래 더 크기는 잘리겠어 그게? 톱날을 사가지고 와야 되겠구만요. 그거 사던 악이 있어. 새걸 가져오지 그 고생스럽게 그게 뭐 씨발 사고 그거 한번 내가 그거니 그러지 실어야 되는데 뭐. 오. 하나도 안 아무 걸리네. 색이 뭐야 가도 그거 한번 내가 그거면 씨발 이제 한번 씻었는지 또 그래. 한번 씨는 게 금방 그래야 되잖아. 그 흙만 묻으면 내가 그거면 그래죠 그거만. 그러니까 둘이 번쩍하기만 하면 그 뭐. 이야. 자 여길 잡아. 여기 잡아. 여기 잡아. 여기. 옳지. 옳지. 아찌 이것 봐 하잖아 히리비. 아찌 이것 봐. 이야. 잘하네요. 아이고, 아이 무겁다. 이야. 화이팅. 스트롱. 아빠 보고 해봐. 아빠 보고. 알통 보자. 아빠한테 보여줘. 이야. 또 가져올까? 자. 우짜. 이야. 자, 아 찍었다. 아찌 이것 봐. 알지 잘했다. 그래 굿샷. 알겠습니다. 다 왔어. 이리 칼 하여튼 그 톱날을 좀 아끼지 말고 좀 자주 갈면서 하세요. 허리 다치게. 그 10,000원, 10,000원 아끼려 하다가 허리만 2만 나가십니다. 원이야. 그러니까 한 몇 번 쓰고 딱 버려요 그냥. 들지도 않는 거 가지고 그거 자르려 그러니까 허리가 베개 납니까 그게. 이리 봐 야 빨리 빼가지고 먼저 가. 네, 그래 먼저 갈게요. 자, 이렇게 경운기에다가 한 차 잘 실었습니다. 이게 저희가 뭐 트럭이 있었는데요. 아버님 트럭 운전하고 다니시는 게 좀 위험한 것 같아가지고 좀 오래되기도 하고 해서 폐차를 시켰습니다. 그래서 시골에 살려면 트럭이 필요한데 아버님 연세도 있으시고 해서 트럭은 안 사드리는 걸로. 네, 위험하니까요. 자, 이렇게 예쁘게 잘 실었습니다.